ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. މޯލްޑިވްސް ޕޮލިސް ސަރވިސްގެ ފަރާތުން މިއަދު މި ބާއްވާ ޕްރެސް ބްރީފިންއަކީ 8 އޮކްޓޫބަރު 2012ގަ ކުރީގެ ރައީސް ނަޝީދު ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެނައުމަށްޓަކާ ހިންގުނު އޮޕަރޭޝަނާ ބެހޭ ގޮތުން މި މީޑިއާތަކާ މައުލޫމާތު ހިއްސާކުރުން. އަދި މި އޮޕަރޭޝަނަށް މޯލްޑިވްސް ޕޮލިސް ސަރވިސްގެ ފަރާތުން ކިޔާފައިވާ ނަމަކީ އޮޕަރޭޝަން ހައިދަރު. މި އޮޕަރޭޝަން ހިންގިފައިވާ މަޤްޞަދަކީ، ނިމިދިޔަ ވެރިކަމުގަ ކްރިމިނަލް ކޯޓުގެ އިސް ޤާޟީ ޢަބްދުﷲ މުޙައްމަދު ހައްޔަރުކުރި މައްސަލައިގެ ޝަރީޢަތަށް 2012 އޮކްޓޫބަރު 7 ވަނަ ދުވަހު ކުރީގެ ރައީސް ހާޒިރު ނުވުމާއި ގުޅިގެން ހުޅުމާލޭ ކޯޓުން ރައީސް ނަޝީދު ފުލުހުންގެ ބެލުމުގެ ދަށުގައި ބަހައްޓައިގެން 2012 އޮކްޓޫބަރު 9 ވަނަ ދުވަހު ހާޒިރު ކުރުމަށް ނެރުނު އަމުރާ ގުޅިގެން ރައީސް ނަޝީދު ކޯޓަށް ހާޒިރު ކުރުމަށް މޯލްޑިވްސް ޕޮލިސް ސަރވިސްގެ ސްޕެޝަލިސްޓް އޮޕަރޭޝަންސުން ހިންގި އޮޕަރޭޝަން. މި އޮޕަރޭޝަންގެ މަޤްޞަދަކީ ރައީސް ނަޝީދަށް އެއްވެސް ގެއްލުމެއް ނުލިބި، 2012 އޮކްޓޫބަރު 9 ވަނަ ދުވަހުގެ 16 ގަޑި 0 މިނެޓަށް ކޯޓަށް ހާޒިރު ކުރުން. މި އޮޕަރޭޝަނަށް ރައީސް ނަޝީދު ހުންނެވި ފަރެސް މާތޮޑާ ފުލުހުންގެ ހާއްސަ ޓީމެއް ގޮސްފަވަނީ 2012 އޮކްޓޫބަރު 8 ވަނަ ދުވަހުގެ 9 ގަޑި 40. މި އޮޕަރޭޝަންގެ ފަރެސް މާތޮޑާގަ ރައީސް ނަޝީދު ހުންނެވި ގުލްފާމް ގެޔަށް ފުލުހުންގެ ޓީމަށް ދީފަވަނީ އެދުވަހުގެ 9 ގަޑި 45ގަ. ގުލްފާމް ގެއިން ފުލުހުން އެންމެ ފުރަތަމަ މި މުއާމަލާތް ކޮށްފަވަނީ ކުރީގެ ހައުސިން މިނިސްޓަރ އަސްލަމްއާ. ފުލުހުން އައި ބޭނުމާ ފުލުހުން އެކަންތައް ކުރިއަށް ގެންދަން ބޭނުންވާ ގޮތް އަސްލަމާ ފުލުހުން ހިއްސާކުރި. އަދި އަސްލަމްގެ ފަރާތުން ބޭނުންވާ ގޮތް ވެސް ފުލުހުންނަށް އަންގާފައި. އަދި އެކަށީގެންވާ އެއްބާރުލުން އަސްލަމްގެ ފަރާތުން ނުފެންނާނެ، ނުލިބޭނެ ކަމަށް ފުލުހުންނަށް ފެނުމުން ފުލުހުން ވަނީ އެ ގެޔަށް ވަދެފަ. ގުލްފާމްގެ ކޮޓަރީގެ ތެރޭގަ ރައީސް ނަޝީދު ހުންނެވި ތަން އެގޭގެ ފެންލައިޓުން ބެލިއިރު ފެނުމުން ރައީސް ނަޝީދު އަރިހުން ދޮރު ހުޅުވުމަށް ފުލުހުން އެދުނު. އެގޮތަށް އެދުމުން ރައީސް ނަޝީދު ވިދާޅުވެފަވަނީ އަޅުގަނޑަށް ދޮރު ނުހުޅުވޭނެ ކަމަށް މިގޮތަށް. ރައީސް ނަޝީދު ވިދާޅުވި، އަދި ކުރީގެ ހައުސިން މިނިސްޓަރ މުޙައްމަދު އަސްލަމަށް ގޮވުމަށްފަހު ރައީސް ނަޝީދު ދޮރު ހުޅުވުމަށް އެދުނު. އެގޮތަށް ތަކުރާރުކޮށް އެދުމުން ކުރީގެ ހައުސިން މިނިސްޓަރ އަސްލަމްގެ ފަރާތުން އެ އެއްބާރުލުން ފުލުހުންނަށް ވެސް އަދި ރައީސް ނަޝީދަށް ވެސް ލިބިފަ ނުވުމުން، އެތާ އެވަގުތު ހުންނެވި ފުލުހުންގެ ޓީމުގެ ކޮމާންޑޯ ނިންމެވީ އެ ދޮރު ތަޅު ހަލާކުކުރުމަށްފަހު ކޮޓަރިއަށް ވަންނަން. އެގޮތުން ކޮޓަރިއަށް ވަނުމަށްފަހު ރައީސް ނަޝީދު ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެނައުން. ކޮޓަރިއަށް ވަނުމަށްފަހު ރައީސް ނަޝީދަށް ސަލާމަތާ ރައްކާތެރިކަން އެއްވެސް ހުރަހެއް ނެތްކަމަށް ފުލުހުންގެ ފަރާތުން ޔަގީންކަން ދެވުނު. އަދި ރައީސް ނަޝީދު ގެންދާ ވަގުތު އެއްވެސް ހުރަހެއް ދިމާވެދާނެތީ ފުލުހުން ބޭނުންކުރާ ވެސްޓަކާ ހެލްމެޓެއް އަދި ގޭސް މާސްކެއް ވަނީ އެ ޓީމާއެކު ގެންދެވިފަ. އަދި އޭގެ ތެރެއިން ހެލްމެޓެއް އެޅުމަށް އެދުމުން ރައީސް ނަޝީދު ވަނީ އެކަމަށް އިންކާރު ކޮށްފަ. އަދި ފުލުހުންގެ ފަރާތުން އެނޫން ގޮތަކަށް ރައީސް ނަޝީދުގެ ސަލާމަތާ ރައްކާތެރިކަން ދިނުމަށް ރައީސް ނަޝީދު ވަނީ އެދިފަ. އެހިސާބުން ރައީސް ނަޝީދު ގޮވައިގެން ފުލުހުންގެ ފުރިހަމަ ސަލާމަތާ ރައްކާތެރިކަމާއެކު އެ ދުވަހުގެ 9 ގަޑި 55ގަ ފަރެސް މާތޮޑާއިން ފުލުހުންގެ ހާއްސަ ޓީމު ވަނީ ފުރާފަ. އަދި ރައީސް ނަޝީދާއެކު ކުރީގެ ހައުސިން މިނިސްޓަރ މުޙައްމަދު އަސްލަމް، މާފަންނު އުތުރު ދާއިރާގެ މެމްބަރު އިމްތިޔާޒް ފަހުމީ، ހުޅުމީދޫ ދާއިރާ މެމްބަރު އިލްޔާސް ލަބީބު ދަތުރުކޮށްފަވޭ. ރައީސް ނަޝީދު ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެނެވި، ފުލުހުންގެ ލޯންޗަށް ރައީސް ނަޝީދު ގެންދެވުމާ ހިސާބުން ރައީސް ނަޝީދުގެ ފަރާތުން ފުލުހުންނަށް ކޮށްފަވަނީ ދެ ރިކުއެސްޓެއް. އެއް ރިކުއެސްޓަކީ ބެންސަން ސިނގިރޭޓް ފޮއްޓެއް ރައީސް ނަޝީދަށް ހޯދަދެއްވުމަށް، އެކަން ފުލުހުން ވަނީ ކޮށްދެއްވާފަ. އަދި އޭގެ އިތުރުން މާލެ ދެވޭނެ ވަގުތު، އެކަން ވެސް ދެވޭނެ ގަޑި ރައީސް ނަޝީދަށް އެނގިފަވޭ. މީގެ އިތުރުން ރައީސް ނަޝީދު ވަކީލަކަށް ގުޅަން ބޭނުންފުޅުވެލައްވާނަމަ އެކަމުގެ ފުރުސަތު އޮތްކަން ރައީސް ނަޝީދަށް އެނގުނު. އަދި އާއިލާ ގުޅަން ބޭނުންވާނަމަ އެކަމުގެ ފުރުސަތު ވެސް އޮތްކަން ރައީސް ނަޝީދަށް އެނގިފަވޭ. އަޅުގަނޑުމެން މި ހިންގި މުޅި އޮޕަރޭޝަންގެ ރޫޙު ބިނާވެފަވަނީ ރައީސް ނަޝީދުގެ ސަލާމަތާ ރައްކާތެރިކަން ގާއިމްކުރުމަށް. އަދި އެއްވެސް ކުރިމަތިލުމަކަށް ނުގޮސް މި އޮޕަރޭޝަން ނިންމުމަށް. އަދި އަޅުގަނޑުމެން މި އޮޕަރޭޝަންގަ ރައީސް ނަޝީދު ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެނެވުނު ހިސާބުން މުޅި ދަތުރު ނިމި އައިސް ދޫނިދޫ ކަސްޓޯޑިއަލްއާ ރައީސް ނަޝީދު ހަވާލު ކުރެވެންދެން މުޅި މި އޮޕަރޭޝަންގެ ހުރިހާ މަންޒަރެއް، ރައީސް ނަޝީދު ހިމެނޭ ހުރިހާ މަންޒަރެއް ފުލުހުން ވާނީ ވީޑިއޯ ކޮށްފަ. އެހެންވީމަ މިކަމާ ގުޅިގެން ފުލުހުން އެއްވެސް ދިމާލެއްގަ ޖަވާބުދާރީވާން ޖެހިއްޖެއްޔާމު ފުލުހުން މިކަމަށް ޖަވާބުދާރީވާން ތައްޔާރަށް ފުލުހުންގެ ފަރާތުން ތިބީ. އަދި މި އޮޕަރޭޝަން އެއްކޮށް ހިނގާ ދިޔައީ ގާނޫނީ އިމުގެ ތެރެއިން ކަން ފުލުހުންގެ ފަރާތުން ދިވެހި ރައްޔިތުންނަށް ވެސް އަދި ހުރިހާ ފަރާތްތަކަށް ޔަގީންކޮށްދޭ. އަޅުމެން މި ދިޔައީ މި އާދައިގެ މީހަކު ބަލައެއް ނޫން. އަޅުގަނޑު މިދިޔަ ދިވެހިރާއްޖޭގެ ނިސްބަތުން ރައީސް ނަޝީދަކީ އެންމެ ހައި ޕްރޮފައިލް ބޭފުޅުންގެ ތެރެއިން އެއް ބޭފުޅަކު. ރައީސް ނަޝީދުގެ ސަލާމަތާ ރައްކާތެރިކަމަކީ އަޅުގަނޑުމެން ޔަގީންކޮށްދޭން ޖެހޭ ކަމެއް. އެހެންވުމާއެކު، މި އޮޕަރޭޝަންގަ އަޅުގަނޑުމެންގެ ހައި ކޮމާންޑްގެ އިންޓެންޝަނަކީ ރައީސް ނަޝީދަށް އެއްވެސް ގެއްލުމެއް އެއްވެސް ކަމެއް ނުވެ ކޯޓަށް ހާޒިރުކޮށްދޭން. އެހެންވީމަ، އެކަން ޔަގީން ކުރުމުގެ ގޮތުން މި އޮޕަރޭޝަންގަ ތައްޔާރުވެގެން ދިޔަ ޓީމު ވަނީ ދިމާވެދާނެ ހުރިހާ ކަމަކަށް ރެޑީވެގެން ގޮއްސަ. ނަޝީދު އަކީ ވަރަށް ގިނަ ބައެއްގެ ސަޕޯޓުން ރައީސް ނަޝީދާ އެއްކޮށް ވާ ބޭފުޅެއް. އެހެންވީމަ، އެ ބޭފުޅުންގެ ފަރާތުން ވެސް އައިސްދާނެ ކަމަކަށް އަދި ކުރިމަތިވާނެ ކޮންމެ ކަމަކަށް އަޅުގަނޑުމެން ދިޔައީ ތައްޔާރުވެގެން. އެގޮތުން އަޅުގަނޑުމެންގެ ޓީމު ތައްޔާރުވެފަ. އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެންގެ މުއައްސަސާއިން ޕޮލިސީއެއްގެ ގޮތުން ކަނޑައަޅާފައިވާ ކަމެއް އަޅުގަނޑުމެން ހިންގާ މި ޒާތުގެ އޮޕަރޭޝަންތަކުގަ ފުލުހުންނަކީ ކޮންމެހެން ވަކި ބައެއްގެ ގޮތުގަ ހާމަ ނުވާނެ ގޮތަކަށް އޮޕަރޭޝަންތައް ހިންގުމަކީ ޕޮލިސީއެއްގެ ގޮތުން މޯލްޑިވްސް ޕޮލިސް ސާވިސްގެ ކަނޑައަޅާފައިވާ ކަމެއް. އަދި މި އޮޕަރޭޝަންގަ މޯލްޑިވްސް ޕޮލިސް ސާވިސްގެ ޓީމްތަކުން ބޭނުންކޮށްފަވަނީ ޕޮލިސްގެ ޕްރޮސީޖާތަކާ އަދި ޔުނިފޯމް އެޅި ގަވާއިދުތަކާ އެއްގޮތްވާ ގޮތުގެ މަތިން ޕޮލިސްގެ ކިޓްތައް ބޭނުންކޮށްފަވަނީ. މިހާރު ޒައިނަތު ސަންގުގެ އަޅު ސުވާލަކީ މި ވިދާޅުވެއްޖެ މި އަސްލަމްގެ ފަރާތުން އެކަށީގެންވާ ތިބޭފުޅުން އެގެއަށް ވަން ގޮތުގަ މި ފުރަތަމަ އެއްބާރުލުން ލިބިފަ ނުވާ ކަމަށް. ދެން ކިހިނެއްތޯ އެގެއަށް މި ތިބޭފުޅުން ވަނީ ގޭގެ ވެރިފަރާތުގެ މި ހުއްދަ ލިބިގެންތޯ ގެއަށް ވަދެފަ ވަނީ؟ ދެން ދެވަނަ ސުވާލަކީ މި ތިބޭފުޅުން އެގެއަށް ވަދެފަ މި އޮޕަރޭޝަން ކުރިއަށް ގެންދިޔައިރު އެއްވެސް ވަރަކަށް ތަކެއްޗަށް ގެއްލުން ލިބިފާނެތީ އަޅުގަނޑުމެންނަށް މި ބައެއް މި ފޮޓޯތަކުން ވެސް ފެނިފަ އެބަހުރި ގޭގެ ދޮރު ހަލާކުކޮށްލާ އަދި ބައެއް ފަރނީޗާސްތަކަށް ގެއްލުންވެފަ ހުރިތަ އެއްވެސް ކަހަލަ މި ފަދަ ކަމެއް ހިނގާފާނެތޯ؟ ފުރަތަމަ ސުވާލަކީ، މި އަސްލަމާ އަޅުގަނޑުމެން ވާހަކަ ދެއްކިން އަސްލަމާ އަޅުގަނޑުމެންނަށް މި ޓީމަށް ދިން ޖަވާބަކީ، މި އަސްލަމް ރައީސް ނަޝީދަށް ދަންނަވާފަ އެވާ މި އަންގަމެއް ވަކި އެއްޗެއް. ދެން އަޅުގަނޑުމެންގެ ޓީމަށް ފާހަގަ ކުރެވުނު ކަމަށް ޓީމުގެ ފަރާތުން ބުނެފައި މި އަސްލަމް ގޮއްސަ މި މުޅިން އެހެން ދިމާލަކަށޭ ދިޔައީ. އަދި މުޅި މި ތިމަންނަމެން ޓީމުގެ ފޯކަސް ޑައިވާޓް ކުރުމަށް މަސައްކަތް ކުރާ ކަމަށް އަސްލަމްގެ ފަރާތުން ފެނުން އެއީ އަސްލަމްގެ ފަރާތުން އެއްބާރުލުން ނުލިބުނު ކަމަށް އެތާ އެ ޓީމުގެ ކޮމާންޑަރ ޑިސައިޑް ކުރި ކުރުން. ދެވަނަ މި ސުވާލުގެ ޖަވާބު ދަންނަވާނީ އަޅުގަނޑުމެން ފޯސްފުލް އެޕްރޯޗަކަށް ދިޔައީ ހަމައެކަނި އެ ކޮޓަރިއަށް ވަންނަން. އެ ކޮޓަރީގަ ދޮރުގެ ތަޅު ހަލާކުކުރުމަށްޓަކާ ފުލުހުން ބޭނުންކުރި ބާރެއް ބޭނުންކޮށްފަނީ. އެ ކޮޓަރީގެ ތަޅު ވަނީ ހަލާކުވެފަ، ދޮރު ވެސް ވަނީ ހަލާކުވެފަ. އެހެންވީމަ، އޭގެ ބަދަލު ފުލުހުންގެ ފަރާތުން ލިބޭނެ. އަދި އެ ގޭގެ އިތުރު އެއްވެސް ދިމާލަކަށް ފުލުހުންނެއް އެއްވެސް ވަރަކަށް އަނިޔާ، ގެއްލުމެއް ދީ ކަންތައް ކޮށްފައެއް ނުވޭ. ނަމަވެސް އެ ގޭގެ މި ސިޓިން ރޫމުގަ ހުރި ކުޑަ މޭޒެއްގެ ބިއްލޫރިގަނޑު ތަޅައިގެން ގޮއްސަވޭ. އެއީ ކުރީގެ ހައުސިން މިނިސްޓަރ އަސްލަމް ގެ ފަހަތަށް ޖެހުނު ވަގުތު އަސްލަމްގެ ގައިގަ އަޅައިގެން އަސްލަމް އޭގެ މައްޗަށް ވެއްޓި ތަޅައިގެން ގޮއްސަ މީ. އެއްވެސް ހާލެއްގަ ފުލުހުން ކޮށްފަ އެކަހަލަ އެއްވެސް ކަމެއް ކޮށްފައެއް ނެތް. ދެން މީގެ މި އަޅުގަނޑުމެން އޭގެ ޖަވާބުދާރީވާން ޖެހޭ ހިސާބުން އޭގެ ޖަވާބުދާރީ ވާނެ. ފަޒީނާ އަނެއް ސުވާލަކީ މި ދެންމެ ފާހަގަކުރައްވައިފި މި ރައީސް ނަޝީދު ހައްޔަރުކުރަން އަސްލަމްގެ ގެއަށް ފުލުހުން ދިޔުމުން އަސްލަމް އޮޓެލް ހުށަހެޅުއްވި ކަމަށް ރައީސް ނަޝީދު ތިބޭފުޅުންނާ ހަވާލުކުރެއްވުނު ޚަބަރުގައި. އެހެން އަސްލަމް ހުށަހެޅުއްވީ ކޮން ގޮތެއްތޯ؟ ދެން އަޅުގަނޑު ދެވަނަ ސުވާލަކީ މި އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައި ދަތުރުމަތީގަ ތިބޭފުޅުން ފޮނަދޫގަ މަޑުކުރެއްވި ކަމަށް. އޭގެ ތަފްސީލެއް ދެއްވާނެތޯ؟ ދެން ހަމަ އެއާއެކު ކަނޑުމަގުން ކީއްވެގެންތޯ ރައީސް ނަޝީދު އުފަލަށް ގެންނެވީ؟ މި އަޅުގަނޑުމެންނަށް އަސްލަމް ހުށަހަޅާފަ ވަނީ ރައީސް ނަޝީދަށް ދަންނަވާފަ އެބަ ފުލުހުންނަށް އަންގަމޭ އެއްޗެއް އެހެން މަޑުކޮށްދެއްވުމަށް. އެ ދެން އަޅުގަނޑުމެންގެ އޮޕަރޭޝަންގެ ރޫހަކީ އަޅުގަނޑުމެންގެ ދިޔައީ މި ކޯޓް އަމުރެއް ތަންފީޒު ކުރުމަށް. އަޅުގަނޑުމެން ކޯޓް އަމުރެއް ނެތް. އަދި ހަމަ އެއާއެކު އަޅުގަނޑުމެން ބަލާ ދިޔައީ ރައީސް ނަޝީދު ކަމަށް ވާތީ އަޅުގަނޑަށް މައުލޫމާތު ވަރަށް މި ބޮޑަށް މި ޔަގީންކޮށް ލިބޭ ރައީސް ނަޝީދު ހުންނެވީ އެގޭ ކަމަށް. އެހެންވީމަ، އެ ހިސާބުން އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ އަޅުގަނޑުމެންގެ މުޅި އޮޕަރޭޝަންގަ ހިނގަންޖެހޭ ހަރަކާތް އޮތީ ގާނޫނީ އިމުގެ ތެރޭގަ. އެހެން މި އަސްލަމް ހުށަހެޅުއްވީ ރައީސަށް ދަންނަވާފަ އަންނަންދެން މަޑުކުރުމަށް. އެއީ ދެން އަނެއް ކަމަކީ، އަޅުގަނޑުމެން ފޮނަދޫއަށް މަޑުކުރީ މެންދުރުގެ ކެއުމަށް. ރައީސް ނަޝީދަށް ފޮނަދޫ ޕޮލިސް ސްޓޭޝަނުން މެންދުރުގެ ކެއުން އަޅުގަނޑު ހަމަޖައްސާފަ ވަނީ. ދެން ކަނޑުގެ މަގުން އަޅުގަނޑުމެން މި މުޅި އޮޕަރޭޝަން ރާވާފަ އިނީ ރައީސް ގޮވައިގެން ކަނޑުގެ މަގުން ދަތުރު ކުރަން. ދަތުރެއް ގޮތުން. ކީއްވެތޯ ވައިގެ މަގުން އިއާދަ ކުރެއްވީ؟ އޭގެ އެބައޮތްތޯ ރީޒަނެއް؟ ނޫން، ވަކި ރީޒަނެއް ނެތް. އޮޕަރޭޝަން އަޅުގަނޑު ފާހަގަކުރިން އެ ރޭވުމުގަ ވިސްނާފަ އޮތީ ހަމަ މި ކަނޑުގެ މަގުން ދަތުރު ކުރުމަށް. ދެން އިތުރު އެއްވެސް ކަމެއް ދިމާވެއްޖެ އަޅުގަނޑުމެން ހުރިހާ އަލްޓަނޭޓިވްއަކަށް ރެޑީވެފަ ތިބީ. މި ދެން މިއަދުގެ ކިހިނެއްތޯ މި ކޯޓަށް ގެންދިއުމުގެ މަރުހަލާ ސެކިއުރިޓީ ކަންކަމާ މައްސަލަ ދެން އެއަށް ފަހު ކިހިނެއްތޯ؟ އަދި މި އަޅުގަނޑުމެންގެ މި އޮޕަރޭޝަން ނިމޭނީ ރައީސް ނަޝީދު ކޯޓަށް މިއަދުގެ 16 ގަޑި 30 މިނެޓަށް ހާޒިރު ކުރާ ހިސާބުން. ދެން އެހިސާބުން އަޅުގަނޑުމެންގެ އެ މަސްއޫލިއްޔަތު އަޅުގަނޑުމެން މައްޗަށް ކޮށްފައި އަމުރުގެ މި ކަންތައް ނިމުނީ. އެއަށްފަހު ދެން ކޯޓުން ގޮތެއް ނިންމަވާނެ. އަޅުގަނޑުމެން ހަމަ ރައީސް ނަޝީދަށް ފުރިހަމަ ސަލާމަތާ ރައްކާތެރިކަމާއެކު ވެސް މި ކޯޓަށް ހާޒިރުކޮށްދޭނަން އެޑްވޮކޭޓް ސޯލިހު ވެސް. އަޅުގަނޑު ސުވާލަކީ، އަޅުގަނޑަށް އެބަ ހަބަރު ލިބޭ އެދުވަހު ޕޮލިހުންގެ ވެސް ކޮމާންޑެއް ނެތްކަމަށް. މީ ކިހާ ހަގީގަތެއްތޯ ނުވަތަ ކޮމާންޑާ އެއްގޮތަށްތޯ މި އޮޕަރޭޝަން؟ އަޅުގަނޑަށް މިހާ ހިސާބަށް މިހާރު ރައީސް ނަޝީދު ހުންނެވީ ހެޔޮ ހާލުފުޅުގަ ދޫނިދޫގަ. އެހެންވީމަ އަޅުގަނޑަށް އެނގެނީ އަޅުގަނޑަށް ރޭވި ގޮތަށް ހެޔޮ ހާލުގަ ރައީސް ނަޝީދު އަޅުގަނޑަށް ގެނެވިއްޖެ. އިރާދަކުރެއްވިޔާ ހަމަ އެގޮތުގަ ކޯޓާ ހަމަޔަށް ގެންނާނެ. އެހެންވީމަ ވަކި ކޮމާންޑް ސްޓްރަކްޗާއަކަށް މަސައްކަތް ކުރީމަ ކަންނޭނގެ އެގޮތަށް ގެނެވެނީ. އެތަނަށް ޓީމް ދިޔަ ހައިކޮމާންޑްގެ އިންޓެންޝަންގަ ރައީސް ނަޝީދަށް އެއްވެސް ގެއްލުމެއް ނުވެ ފުރިހަމަ ސަލާމަތާ ރައްކާތެރިކަމާއެކު ގެނައުން. އެކަން އެގޮތަށް ގޮއްސަވާނެ. އެހެންވީމަ އެތަނުގަ ހައިރާކީއެއް އޮތް ކޮމާންޑް ސްޓްރަކްޗާއިން ހުރިހާ ކަމެއް ގާއިމްވެފަވާނެ. މި ރައީސް ނަޝީދާ ދިރިއުޅުމުގަ މީގެ ކުރިން މި ހިނގާފަ މި ހުރި ކަންތައްތަކަށް ބަލާ އަޅުގަނޑުމެން އަޑުއިވިގެންދޭ މި ކުރީ މި ރައްޔިތުންގެ މަޖިލީހުގެ ނައިބު ރައީސް ނާޒިމް ހައްޔަރު ކުރުމުގަ އަދި ކުރީގެ މިނިސްޓަރ އަބްދުލް ހަމީދު މި ހައްޔަރު ކުރުމުގަ ތިބޭފުޅުން ތަފާތުތަކެއް މި ގެންގުޅުއްވި ކަމަށް މި އަޅުގަނޑުމެންނަށް ސިޔާސީ ބައެއް ފަރާތްތަކުން ވެސް އަޑުއިވިގެންދޭ. މި ކިހިނެއް ވެގެންތޯ މި ތަފާތުތަކެއް މި ގެންގުޅޭކަން މި ފާހަގަކުރައްވަނީ؟ މި އަޅުގަނޑަށް މި އެއްގޮތަކަށް އަޅުގަނޑުމެންގެ އޮޕަރޭޝަން ރޭވުމުގަ އެކަހަލަ އެއްވެސް ވިސްނުމެއް ގެންގުޅެފައެއް ނުވާނެ. އަދި ތަފާތު ގެންގުޅޭ ކަމަށް ބުނުއްވާ ބޭފުޅުންނަށް ތީގެ ޖަވާބު އެންމެ ރަނގަޅަށް ދެވޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. އަޅުގަނޑުމެން މި ފުރަތަމަ ފަހަރަށް ކަންނޭނގެ ދިވެހިރާއްޖޭގެ ރައީސްކަން ކޮށްފަ ހުންނެވި ބޭފުޅަކު ކޯޓަށް ހާޒިރުކުރުމަށް ފުލުހުންގެ މައްޗަށް އަމުރެއް މި ނެރުނީ. އެހެންވީމަ މީގެ މި އެކްސްޕީރިއެންސްގަ ކުރިއަށް އޮތްތާ މިކަހަލަ ކަންތައް ތަނެއް. މީ ފުރަތަމަ ފަހަރަށް ހިނގި ކަމެއް. އެހެންވީމަ މިއަކާ އެހެން އެއްޗަކާ ކޮމްޕެއާ ކުރެވެން ޖެހޭ ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. ހަމައެއާއެކު އަޅުގަނޑު އަހާލާހިތްވޭ މި އެމްނެސްޓީ އިންޓަނޭޝަނަލްގެ އެބައޮތް ތިބޭފުޅުން އިއްޔެ ހިންގި އޮޕަރޭޝަނާ ގުޅޭގޮތުން ބަޔާނެއް ނެރެފަ. އޭގަ ފާހަގަކޮށްފައި އެބައޮތް ފުލުހުންގެ ފަރާތުން އަނިޔާވެރިކަން ފެނިގެން ދިޔަ ކަމަށާ، ދެން އަޅުގަނޑަށް ތިބޭފުޅުން ދެއްކި ވީޑިއޯއިން އޭގެ އެއްވެސް އެއްޗެއް ނުފެނޭ. އެހެން ނަމަވެސް އަޅުގަނޑު އަހާލާހިތްވަނީ އޭގަ މި ހުރި ކަންތައްތަކަކީ އެއީ ކޮން ގޮތަކަށް ތިބޭފުޅުންނާ އެއްވެސް ވަރަކަށް ސުވާލު ކުރެވޭ އެއްވެސް މައުލޫމާތެއްގެ މައްޗަށް ބުރަވެގެންތޯ އެ ރިޕޯޓް ދެއްކީ؟ އެއްވެސް ވަރަކަށް ޒާތީ ކަމެއް ގެންގުޅުއްވާފަވާނެތޯ ފުލުހުން ނަޝީދު ހައްޔަރުކުރުމުގަ؟ ތިބޭފުޅުންނަށް ދެންމެ ފެނުނު މަންޒަރުން ވެސް އެނގޭނެ ފުލުހުންގެ ފަރާތުން މުޅިން މި ރައީސް ނަޝީދަށް މި ވަރަށް ބޮޑަށް ގުޅިގެން ރައީސް ނަޝީދަށް ކޯޕަރޭޓް ކޮށްގެން ރައީސް ނަޝީދުގެ ފަރާތުން ވެސް މުޅި މި އޮޕަރޭޝަންގަ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް އެއްބާރުލުން ލިބިފަވަނީ. އަދި ރައީސް ނަޝީދާ އެއްކޮށް މި ދަތުރުގަ ބައިވެރި ބޭފުޅުންގެ ފަރާތުން ވެސް ހަމަ އެއްބާރުލުން ލިބިފަވަނީ. އެހެންވީމާ މި އެކި ބޭފުޅުންނަށް ހިޔާލު ކަންނޭނގެ އެކި ބޭފުޅުންގެ މި ރިޕޯޓްތަކުގެ އެކި ބޭފުޅުންގެ ހަބަރުތަކުގަ މި ހުންނަނީ. އެހެންވީމާ މީގަ ޕޮލިސް ނީންނާނެ އެއްވެސް ވަރެއްގެ ބާރެއް ބޭނުންކޮށް، ޕެޕަ ސްޕްރޭ ވެސް، ކަރުނަ ގޭހެއް ވެސް، އެއްވެސް އެއްޗެއް ބޭނުންކޮށް، ހަމައެކަނި ފޯސް ބޭނުންކުރީ ދޮރު ހުޅުވަން. އެކަން ފުލުހުން ކޮށްފަ ވާނީ. އެ ފޯސް ބޭނުންކޮށްގެން ދޮރު ހުޅުވާފަ ވާނީ. އެނޫން އެއްވެސް ގޮތެއް ނީންނާނެ. ދެން ފުލުހުން ތައްޔާރަކަށް ތިބުން އެއީ މީހުން މި އެއީ އަނިޔާވެރި ގޮތެއް ނޫނީ ކަމުނުދާ ގޮތެކޭ މާނަ ކުރަންޏާމު، މި ދުނިޔޭގަ ކުރިއަރާފަ ހުރިހާ ގައުމުތަކުގެ ފުލުހުން އެ ބޭނުންކުރާ ގޮތް ބަދަލުކުރަން ޖެހޭނެ. އެހެންވީމަ އަޅުގަނޑު ވެސް އެހެން ވެއްޖެ ބަދަލުކުރަން ޖެހޭނެ. އެހެން އަޅުގަނޑު ގަބޫލުކުރަނީ މި އޮޕަރޭޝަން ހުރިހާ ކަމެއް ނިމި ގޮއްސަ ވަނީ ވަރަށް ރަނގަޅަށޭ ރޭވިފަވާ ގޮތަށޭ. އެހެންވީމަ. އަދި ފަސް ސުވާލު. މި އަޅުގަނޑުމެން ސޯޝަލް ނެޓްވޯކްތަކުން ފެނިގެންދިޔަ މި އަސްލަމް ބައްޕަ ފާހާނާ ގުޅުއްވަނިކޮށް ދޮރު ހަލާކުކޮށްލާފައި ކަމަށް މައުލޫމާތު. އެހެން އެކަމާ ބެހޭ. މި އަޅުމެން އެ ގޭގެ ދެ ކޮޓަރިއަކަށް ވަނީ. އަޅުމެންނަށް ފާހަގަކުރެވުނު، އަޅުމެން ޓީމަށް ފާހަގަކުރެވިފަ އެ ގޭގެ ތިން ކޮޓަރި އިން ކަމަށް. އޭގެ ތެރެއިން ދެ ކޮޓަރިއަކަށް ވަނީ. އެއް ކޮޓަރިއަކަށް ރައީސް ނަޝީދު ހުންނެވި ކޮޓަރި. އޭގެ ކުރިން ވަން ކޮޓަރީގެ ދޮރު ހުޅުވާފަ ހުރި. ފާހާނާ ދޮރުގަ ހިފިއިރު ތަޅުލާފަ ހުރީމަ އެ ދޮރު ހުޅުވުމަށް އެނގުމުން ނުހުޅުވީމަ އެ ދޮރު ކޭސް ތަޅު ހަލާކުކޮށްފަ ފުލުހުން ހުޅުވީ. ހުޅުވިއިރު އެތާނގަ ހުންނެވި މަޑެލި ދާއިރާގެ މެމްބަރު ނާޒިމް. އެބޭފުޅާ ހުންނެވީ ހަމަ އެއްޗެހި ލައިގެން ވަރަށް ރަނގަޅަށް، ވަރަށް ބަރާބަރަށް ހުންނެވީ. އެއްވެސް ކަހަލަ މި ކަމެއް ފުލުހުން އޭގެ ތެރެއިން އެބޭފުޅާއަކަށް އެނގުނީމަ ފުލުހުން މި އަނެއްކާވެސް އެ ކޮޓަރި ވިތްޑްރޯ ކޮށްފަ ދެން އިން ކޮޓަރިއަށް ވަނީ. ހަމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުންވެސް މި ނިއުސް ކޮންފަރެންސް ބައިވެރި.